บายดีพี่น้อง ทำอะไรเหรอ อุ้ย ไม่ขะล่นหมอกันเลย มาแล้ว พวกผู้อื่นเป็นผู้สั่งงอก อ้าว อีกแล้วบาดนี่ ไปหืนอีหยังเนาะ อ้าว เขามาว่าพวกผู้อื่นน่ะมาแล้ว กูสิเอาสั่งงอกที่เขียนไว้ ไม้ก้านพร้าวพี่น้อง คนตัดมาจากต้นสดๆ น้ำแน่ พี่น้ำแน่ พี่นางตอกได้ไปตัดนะคะ เนาะ ปรุงนะเฮ้ย ปรุงนะเฮ้ย บัด งานดองพี่น้อง เฮ้ย ไปหานั่งกันเด้อ โมแม่ โม เฮ็ดหน้าที่ไหน เดี๋ยวจะมาให้เบิ่งน้ำข้าวปุ้นพี่น้อง โอ้ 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 ขอแซ่บจักบาทดูจัว โอ้ ดูเฮ้ย ตัวนี้ เป็นอะไร ลำซุปกระบะ มันลอยเลย คือสิสุกกันแล้วเฮ้ย ซิมเลย สวัสดีท่านผู้ชม สุดยอดบ่ พร้อมแล้วบ่ พร้อมห่อแล้วบ่ เดี๋ยว กูจะโทรมามี เจ้าภาพคนนั้นนี่เจ้าภาพคน เด้ เจ้าภาพเพิ่น เจ้าภาพ เดิมพันเลยเจ้าภาพ เจ้าภาพเดิมพันละซิมแล้ว หมูเนาะ นี่มันได้มันแสบแหละกระยาละว่า ใจจุกใส่ นั่ง ลายสด เอา เจ้าภาพ โอ้ย จะนาเจ้าภาพ หมอนี่มันคือลายหวะ ลายบอกสองถ้วยอันนี้หนึ่งลุง มันเหลืออีกหลายเยอะ หมอต้นน้ำหมอใหญ่นั่นนะ ลวกมือเจ้าภาพมาเด้อ ลวกกระแซงมือเจ้าภาพ มือเอา อ้าว เศร้าม่วนแล้วบ่เจ๊ตวน ไปละไม่ไว้ เศร้าม่วนละ ก่อนเที่ยงเขาเจ้าเว้ากัน โอ้ อันเคยเขาจะมานอนพี่เหรอ บ้านได้บ่ บ่ฮู้อีก อ้าว มา บ้านได้บ่ฮู้ อ้าว บุ้ยไปฮู้อีก อย่าเอ้ย บ้าน เดี๋ยวว่าซอย คือว่าซอยว่า ฮู้จักท่านพ่อนะแม่ เออ เฮาพากันสิฮู้ถามเมื่อกี้นี่บ่ อันนี้ว่าเจ้าบ่าวนี่พี่น้อง เจ้าบ่าว เจ้าบ่าวหล่อเนาะ นะ เฮาเพิ่นบ่เห็นเนาะ อยากนอนชาวบ้านน่ะนะ โอ้ย เจ้าบ่าวหน้าตาดีมากเลยพี่น้อง หน้าต่างดังคม หล่อสมวัยพี่น้อง แต่บ้านใดนั่นเฮาบ่ฮู้พี่น้องเอ้ย ถามในนี่ก็บ่มีไผฮู้อีกพี่น้อง มีแต่มาซอยงานเนาะ แล้วก็มาซอย ยังบ่ได้สืบบ่ได้ท้าวเด้อพี่น้องเด้อ ว่าผมเจ้าบ่าวบ้านใด แต่ว่าเจ้าสาวเนี่ยบ้านตัวเองแหละพี่น้อง บ้านนาโมงให้แหละ เอาเข้าในโลดเนาะ ในพี่ ย่อหม้อแกง เจ้าบ่าวมันสิค้าด่างเจ้ามือนะ สินั่งบ่ได้ซะบ่ รถเจ้าภาพก็บ่มีตะแกรงเถอะ จะมาไปพ่วงบ่าเก็บผมมา ส่วนเจ้าสาวนะพี่น้อง เดี๋ยวถ้าเห็นสิให้เราเบิ่งพี่น้อง ว่าตอนนี้ยังบ่เห็น ตอนแรกขางัวซอก ขา มื้อนี้นะขางัวตอนแรกนี่ตัวหนึ่งพี่น้อง มื้ออื่นเช้าอีก มื้ออื่นเช้าประมาณตี 1 ตัวหนึ่ง แล้วก็ช่วงสวยๆ อีกตัวหนึ่งคือว่างัวสอง งัวสองกับสามนี่แหละพี่น้อง น้ำข้าวปุ้นอันนี้เฮ็ดให้แม่ครัวซิมพี่น้อง เฮ็ดให้แม่ครัวกินตัวนี้ นี่พี่น้องเจ้าสาวนี่คนเดินมาแล้ว นี่เด้อพี่น้อง บ้าแต่มันสูงตีกันอยู่สายสูงเห็นอยู่หาลูกคนน่ะตีกันอยู่สายสูง งามกี่สี ลูกจะไปส่งมวยใช่น่ะ ยกที่หนึ่ง งามกี่สี เจ้าสงสัยอันไม้ก้านพร้าวว่าไผมาศูนย์สิตี สิหย่องหลานแหละคะแนนน่ะ เฮ็ดหยังต่อบาดนี้ มีอะไรทำบ้าง เฮ็ดแล้วเหลือแต่กินเนี่ยบาดนี้กิน อันน่ะกินเด้ เฮ็ดตั้งแต่เช้าๆ ต้นค่ำเฮ็ดกินข้าวปุ้นแล้วบาด เซ็กซี่ขนาดเลยทีมงานแดนเซอร์ ทำใหญ่นะพอนะ แดนเซอร์ นี่คือผู้สาวน้อยนี่จะเหมาะคนนั้นแดงๆ เลย มีน้ำแดงบ่ เฮ้ย ถ้าแม่เลี้ยวเบิ่งแต่หน้าอก แต่บ่ทันเบิ่งหน้าเขา ของผู้สาวน้อยนะ อันนี้ซอยขิงใส่น้ำข้าวปุ้นแล้วว่าป้านี่ แม่น ซ้ำสิหอมพี่น้องเอ้ย ซ้ำสิหอมแล้ว หวายหอมกรุบกรุบ เรียงคิวเลยพี่น้องเอ้ย ใส่ผักเลยสีแดง สุดยอดเลย แม่ๆ เนาะนี่ อันนี้ทุ่มมาขู่กันแน่เนาะ ที่ไม่ใช่นะ โอ้ย เอาพี่น้อง ไก่เสียเงินไปมาครับ มา 500 นั่น นี่หนึ่งก็เอา มือน้ำหน้าฝากกูเลยพันกู จักเจ้าเสียเงินมาเนี่ย 2,000 คนแต่ญาติพี่น้องเลยพี่น้อง ในบ้านแล้วมาซอยงาน บ่ ผู้ชายที่ไปหับไส้เพิ่นในวัดนั่นเด้ จักไผไผบาดนี้มาผู้บ่าว ถ้าพี่น้องเอ้ย ส่ำนี้เลยนะจ้า โอ้ย พี่น้องเอ้ย สาดลงไปคลิปอัน คลิปนี้ก็คลิปอันฟ้อนรำวงพี่น้องเอ้ย ติดลิขสิทธิ์พี่น้อง ลบแล้วก็สิอันลงใหม่ โอ้ย เพลงก็ดีเนาะพี่น้องเอ้ย บ่เป็นตาลิขสิทธิ์ ก็ยังมาเห็นลิขสิทธิ์ อ่ะ พระเจ้ากะท่าลอง เหยียบร้อยโลดลง แดงปึ๊บ แต่พอจะบ่เห็นเพิ่นได้จนมันนะ เสียงเพลงพี่น้องเอ้ย มาลี่ถ่ายซ้อนถ่ายอย่างสิแหละ บ่กล้าเสี่ยงพี่น้อง เพราะเคยลงไปแล้วคลิปเมื่อกี้นี่ ติดเหลืองหมับ ติดแดงหมับเลยพี่น้องเอ้ย โหลดถ้าได้จะออกได้เนาะบาดนี่ อยู่ทางใน โหลดยัง รู้จักเด้อ ใช่ คือสิโหดแท้ พอสิเห็นก็สิว่าเอาอีนะ มันเป็นบ้าไปยัง ฉันลู่ๆ ลู่ๆ ไปบ่ ถามหาทางรถออกบ่เห็น พี่น้อง บ่ลาบ่จือ พี่น้อง มาอีกจักหน้อยหนึ่ง พี่น้อง ให้พี่น้องเบิ่ง เขาเจ้าอันนั้นแล้วล่ะ เพราะว่าคลิปก่อนเสียใจพี่น้อง เขาจะฟ้อนรำวงหยูบหยูบเอาลงให้แล้ว เพราะว่าติดลิขสิทธิ์พี่น้องเอ้ย มาถ่ายซ้ำเขาเจ้าเปิดเพลงจักหน้อยหนึ่งพี่น้อง ม่วนบ่ เอ้า ม่วนปัจจิเมื่อเลย เมื่อแล้ว ขอบใจเด้อ เฮ้ย ยันออกมาบ่ได้ ใส่ห่อพร้อมพี่น้อง เจ้าภาพเขาเจ้าห่อให้ สิลงหักเมียเขาเลยพี่น้องเอ้ย แล้วบัดนี้ ห่อพี่น้อง เจ้าภาพก็ดีดีพี่น้องเอ้ย ห่อให้ คันบ่นึ่งข้าวก็เอาข้าวมากินอีก เพราะว่า มาเว เวว่า บอกให้พี่นำออกเมือเด้อ เห็นลาวบอกว่าสินำออกเมือ บอกลาวแน่ ตำโป่งปุ้งปุ้งว่ะพี่น้อง เดี๋ยวก็สิออกเมือสวนอีกพี่น้องเอ้ย พ่อใหญ่พามก็อยู่งานดองพู้นแหละพี่น้อง เจ้าบอกให้เพิ่นไปเบิ่งไปแยงนำ เมือเฮือนบ่ เป็นผู้ใหญ่ไม้เตเบิ่งแยงนำลูกนำหลานพี่น้องเอ้ย อ่ะพี่น้องเอ้ย เฮาสิได้ลาคลิปส่ำนี้เด้อจ้า ขอบคุณขอบคุณทุกท่านที่เบิ่งที่ชมพี่น้อง อู้ เสียใจขนาดพี่น้องเอ้ย ลงคลิปไปแล้วมันถืก มันลิขสิทธิ์พี่น้อง ลงแล้วเพราะว่าแดงกูเจอเพิ่นลบเลย ว่าสิเอาภาพฟ้อนรำวงม่วนๆให้พี่น้องเบิ่ง บ่เป็นหยังพี่น้อง รอชมคลิปหน้า คลิปใดบ่ติดลิขสิทธิ์จั่งสิถ่ายลงให้เบิ่ง หนาว ผ่านมาหนาวยามนี้พี่น้องเอ้ย